ครับ สวัสดีครับผม พ้ออีกแล้วครับ ก่อนค่ำอีสานบ้านแมด มื้อนี้ผมก็ได้ติดตามพ่อเจริญพัฒนา บายของเฮียตุ้ยมาอีกแล้วครับ มื้อนี้ครับ มื้อนี้มาเกี่ยวข้าวเจ้า 49 ของไอ้ป๋าลีครับ เดี๋ยวไปติดตามชมเลยครับ ไอ้คันนี้ของไอ้บ่าวม่านครับ ครับ บ่ไหว แดดจัดครับ ขอเข้าไปพักก่อนเด้อครับ บ่ไหวครับ ตอนนี้ข้าวนาปังไอ้กำลังเหลืองอร่ามครับ พร้อมสิเกี่ยวแล้วครับ ผู้ลางคนก็บ่ทันได้เกี่ยว กำลังเขียวก็มีครับ ครับ อันนี้คันที่สองของไอ้บ่าวนิวครับ พ่อเจริญพัฒนา 2021 ไม่แกะกล่องครับ คันนี้ครับ นี่คันที่สองครับ ครับ ก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ ก่อนค่ำอีสานบ้านแมดเด้อครับ โดยเฉพาะกดแชร์ครับ ก่อนค่ำก็บ่มีให้แนวให้พี่น้องหรอกครับ ก็มีแต่คลิปวิดีโอไอ้รถเกี่ยวข้าวนี่แหละครับ ช่วงเกี่ยวข้าวนาปังของเอฟซีครับ เพราะว่าคลิปประเพณีบ่มีครับ เพราะว่าไอ้ติดโควิด 19 ครับ โรคระบาด จักมันเป็นอิหยังครับ มันเดือดร้อนไปหมดแล้วครับ โรคผีบ้านี่ครับ บ่ฮู้ว่ามันเกิดอิหยังขึ้นครับ แต่บ่เป็นหยังครับ ขอให้ทุกคนให้รักษาสุขภาพร่างกาย ขอให้ปลอดภัยจากโควิดทุกคนล่ะครับ เฮาก็รอไปเรื่อยครับ รอไปจนกว่าว่าโควิดสิหมดหายจากประเทศไทยล่ะครับ บ่ฮู้ว่าโควิดมันสิหายหมดยามใดครับ ครับ มาชมรถเกี่ยวข้าวพ่อเจริญพัฒนา ของเฮียตุ้ยครับ สองคันเลยครับ วันนี้ครับ 2020 กับ 2021 ไม่แกะกล่องครับ ครับ ผู้ลางคนอาจสิถามว่า เอ๊ะ ป๋าลีเป็นผู้ใดครับ ป๋าลีก็เพิ่นก็อยู่บ้านแมดครับ เป็นพ่อของไอ้บ่าวรัฐครับ บ่าวรัฐก็เป็นลูกของไอ้ป๋าลีครับ บ่าวรัฐก็มีเมียอยู่ทางเลยพุ้นล่ะครับ หรือว่าเพชรบูรณ์บุครับ บ่ฮู้จัก เมียโทรมาให้ไปขึ้นบักขามหวานครับ เพิ่นก็ขับรถปิกอัพปึ๊ดไปฮอดพุ้นเลยครับ ไปขึ้นบักขามหวานให้เมียครับ พอขึ้นบักขามหวานแล้ว เพิ่นก็ขับรถปิ๊ดมาขายทางบ้านเฮาพี้ล่ะครับ บ่าวรัฐกับเมีย ครอบครัวขยันตัวครับ ขยันไปหมดเอาโลดครับ รถไถก็มีสองสามคัน นาก็หลายครับ มีแต่แนวขยันครับ คันนี้ 2021 ของบ่าวนิวครับ คันพุ้นของบ่าวม่านครับ 2020 ครับ ก็ถือว่ายังใหม่เอี่ยมทั้งสองรุ่นครับ ปี 20 กับปี 21 ครับ ปี 63 กับปี 64 ครับ ครับ คันนี้ของไอ้บ่าวม่านครับ บ่าวม่านนี่ก็เป็นไผมาจากไส ก็บ่าวม่านนี่ก็เป็นพี่ชายของไอ้บ่าวนิดอร่อยแน่ครับ เป็นคนขับรถของไอ้เฮียตุ้ย พ่อเจริญพัฒนานี่นะครับ ครับ นี่นะครับ เสี่ยแจ็คครับ นี่นะครับ เสี่ยแจ็คยืนอยู่นี่นะครับ เพราะว่าภาพอาจสิมืดจักหน่อยเด้อครับ เพราะว่าถ่ายย้อนแสงอยู่ครับ แต่ว่าก็บ่เป็นอุปสรรคหรอกครับ เพราะว่าใช้ซัมซุงโน้ต 10 ไลท์อยู่ครับ แบตใกล้สิหมดแล้วเด้บัด เหลืออยู่ 31 คือดีแต่มื้อนี้ความร้อนบ่ขึ้นเว้ย ฟ้าบ่ฮ้อนไปไส ธรรมดาความร้อนขึ้นปึ๊บแล้วเด้อ มื้อนี้คือบุญดีเด้อ สิได้ถ่ายหมดแบตเลย เหลือ 10 20 หมดแล้วนี่พอดีแล้วมั้ง คิดว่า เดี๋ยวไปเงินแล้วไปให้มันคืน ฮะ ให้ตรงไหน ตรงไหน เข้าไป ครับ ตอนนี้ก็ไปเบิ่งเพิ่นเอาเข้าขึ้นรถหกล้อครับ ครับ รถเกี่ยวเข้ากวนกันครับ สำหรับคลิปนี้ผมก็ขอจากไปก่อนเด้อครับ บาดนี้ก็แล้วแปลงนี่พอดีครับ แปลงที่สอง อย่าลืมกดติดตาม กดไลค์ กดแชร์ ก่อนคำอีสานแม่เด้อครับ โดยเฉพาะกดแชร์ครับ คลิปหน้าพบกันใหม่ สวัสดีครับผม